सैयारा तू तो बदला नहीं है, मौसम जरा सा रूठा हुआ है। सैयारा तू तो बदला नहीं है, मौसम जरा सा रूठा हुआ है। बीते लम्हों से दुनिया बसा लूं, मैं तो तेरे आंसुओं का बना हूँ। मेरी हंसी में तेरी सदाएं, तेरी कहानी खुद को सुनाऊं। यादों के না অত গরম নেই। অনেক আনহেলদি খাবার খেয়ে নিচ্ছ, পেটু পেটু তো ব্যথা করবে। এটা সে বার্গার আর চিকেন খাওয়ার জন্য কেমন করতেছে দেখো। আমাদের চলে এসেছে মজিটো। মজিটো ছোট্ট করে একটা মিনি ব্লগ করে দাও তো। আমরা এখন খাচ্ছি মজিটো। সেই স্বাদ, সেই স্বাদ। সেই সাথ মুদির বড় একটু না সেই স্বাদ। হ্যাঁ এই যে পাপা